오늘 이 밤은 참 아름다운 밤입니다. 今夜は本当に美しい夜です。 축복의 밤입니다. 祝福の夜です。 너무나 좋은 연주와 음악을 들었습니다. 本当に素晴らしい演奏や音楽を聴いてきました。 좀 몸이 긴장이 되지 않습니까? 皆さんちょっと緊張していませんか？ 사람들이 일평생 꿈꾸고 추구하는 이상이 있다면 무엇일까요? 人々が一生涯夢を見て、そして追求する理想があるとしたらどのようなものでしょうか？ 그것은 행복이라고 불리우는 열차를 한번 타보는 것일 것입니다. それは幸せという列車に一度乗ってみたい、そのようなものだと思います。 그러나 대부분의 사람들이 실제로 타는 열차는 행복이라는 열차가 아니라 행복이라고 불리우는 불행의 열차입니다. しかし多くの人が乗っているその列車は幸せという列車と呼ばれる、でも実際は不幸と呼ばれている列車であります。 모든 사람들이 행복을 원하지만 행복은 손에 잡히지 않습니다. 多くの人は幸せを求めますけれども、それを手で掴むことはできません。 인생의 종착역은 불행일지 모릅니다. 人生の終着点はもしかしたら不幸かもしれません。 왜 행복은 손에 안 잡힐까요? なぜ幸せを手で掴むことができないのでしょうか？ 왜 행복의 열차에 우리는 타지 못하는 것일까요? なぜ私たちは幸せのその列車に乗ることができないのでしょうか？ 오늘 이 문제를 좀 잠깐 생각해 보겠습니다. 今夜その問題について皆さんと考えてみたいと思います。 착시 현상이라는 것이 있습니다. 錯覚現象というものがあります。 잘못 본 거죠. 間違って見てしまうことです。 행복이라고 생각했는데 불행을 진 거예요. 幸せだと思ったのに実はそれは不幸だったのです。 여러 가지 착시 현상이 있습니다. いろいろな錯覚の現象があります。 몇 가지를 이야기하고 싶습니다. いくつかのことを例にとってあげたいと思います。 첫째는 인생은 속도가 아니라 방향이라는 것입니다. はじめに人生とはスピードではなくて方向だということです。 많은 사람들이 인생을 속도로 살아갑니다. 多くの人は人生をスピードで考えております。 공부도 빨리 하고 勉強も早くし、 졸업도 빨리 하고 卒業も早くし、 결혼도 빨리 結 하고 婚も早くし、 사업도 빨리 하고 仕事も早くし、 성공도 빨리 하려고 합니다. 成功も早くした方がいいと思っています。 속도가 행복이라고 착각을 한 것이죠. 速度が幸せだと錯覚しているのです。 그러나 속도는 아주 위험한 것입니다. しかし皆さん、スピードというのはとても危険なものです。 자동차가 속도를 내면 어떻게 됩니까? 自動車がスピードが上がりすぎるとどうなってしまうのでしょうか？ 쾌감도 있고 빨리 가지만 快適で早く行くことはできますが、 교통사고 나기 쉽습니다. 交通事故に遭いやすくなります。 또 한 가지가 있습니다. もう一つのことがあります。 속도를 내면 낼수록 이웃을 보지 못한다는 것입니다. スピードが上がれば上がるほど横を見ることができなるということです。 앞으로 계속 전진만 하게 됩니다. 前だけをずっと見て前進だけを考えます。 여러분, 사랑하는 사람이 행복하지 않으면 어찌 내가 행복할 수가 있겠습니까? 皆さん、愛する人が幸せでなければ自分がどうして幸せでいられるでしょうか？ 내가 행복해서 행복하지 않습니다. 自分が幸せでそれで幸せではな 내가 いのです。 사랑하는 사람이 행복해야 내가 행복합니다. 自分が愛する人が幸せな時、自分も幸せになることができるのです。 사람들은 또 속도를 좋아합니다. 人々はスピードでも愛します。 속도에는 브레이크가 필요합니다. しかしそのスピードにはブレーキが必要なのです。 브레이크 없는 속도는 어떻습니까? ブレーキがないそのスピードとはどのようなものでしょうか？ 파멸을 하는 것이죠. 破滅を迎えます。 속도보다 더 중요한 것이 있습니다. またスピードよりもっと大切なものがあります。 방향입니다. それが方向なのです。 방향은 인생의 목적입니다. 方向とは人生の目的であります。 천천히 가도 방향만 맞으면 인생의 목적지까지 도달할 수가 있습니다. ゆっくり行ったとしても方向がしっかりしていればその目的地に到達することができるので 속도는 す。 우리에게 행복을 주지 않고 불행을 줍니다. スピードとは私たちに幸せを与えるのではなく不幸を与えます。 그러나 방향은 목적은 평안을 줍니다. しかし方向目的は私たちに平安を与えてくれます。 또 한 가지 착각하는 것이 있죠. またもう一つ錯覚するものがあります。 인생은 성취가 아니라 의미라는 것입니다. 人生とは何かを達成することではなく意味だということです。 대부분의 많은 사람들은 많이 빨리 성취하려고 애를 씁니다. 大部分の多くの人は何かを達成しようと一生懸命働きます。 더 많은 일을 해야 하고 もっと多くの仕事をし、 더 큰 일을 해야 한다고 もっと大き 생각합니다. な仕事をし、
그래서 성취를 위해 건강을 잃고 そして何かを達成するために健康を失い、 친구 관계가 깨어지고 友達の関係もなくなり、 자녀들은 타락하고 子供たちは堕落し、 심지어 이혼하고 そしてついには離婚し、 나중에는 알코올 중독이 되고 アルコール中毒にもなり 자살하게 됩니다. 自殺する方がいます。 중요한 질문은 이것입니다. 大切な質問はこのようなものです。 이런 일들을 하는 것이 나에게 성취가 나에게 어떤 의미가 있느냐? この達成しようとするこの仕事は私にどのような意味があるかという 돈을 ことで 많이 す。 모으고 お金をたくさん集め、 재벌이 되고 贅沢をし、 유명해지고 有名になり、 성공을 하고 成功し、 TV에 나오고 テレビにも出て、 그것이 나에게 무슨 의미가 し 있는지 かしそれが私の人生にどのような意味があるのか。 의미가 없으면 허무합니다. 意味がなければ虚しさだけが残ります。 의무가 없으면 아무것도 아닙니다. 意味がなければ何でもないのです。 저는 오늘 이 설교하기 전에 저쪽 방에서 사사키 목사님으로부터 눈물의 간증을 들었습니다. 私はこのステージに上がる前、楽屋の方で佐々木牧師先生から涙を流した 그는 証を聞きま 24년 した。 동안 여기에서 목회를 했습니다. その方は23年間青森で牧会をされていました。 아들 자녀도 있고 딸도 있습니다. ご子息もあり、娘さんもおられます。 2000년 여름에 2000年の夏、 아들이 신학교 가기로 헌신하고 하나님 앞에 헌신을 했습니다. そのご子息は献身し進学校に行こうと考えておりました。 그날 8월 달에 전도 여행을 갔다가 돌아오는 길에 その年の夏、伝道旅行に行き帰ってくる途中に 지바 해협에서 수영을 했습니다. 千葉の海岸で友達と一緒に水泳をしていました。 6명이 수영을 했는데 友達5人と水泳を遊んでいたんですけれども、 갑자기 돌풍 파도가 나타나서 突然高波が彼らを襲い、 이 6명이 다 파도 속에 そ 파묻혔습니다. の6人全員がその高波にさらわれてしまいました。 어부의 도움을 받고 5명은 살아났습니다. 漁師の人たちの助けを借りて5人は助かりました。 이 사사키 목사님의 대학교 4학년 다니는 헌신된 순결한 아들은 물속에 빠져서 건지지를 못했습니다. しかしその佐々木先生のご子息はお一人だけ助けられることはありませんで 그 した。 소식을 들은 사사키 목사님은 형용할 수 없는 슬픔과 충격에 빠졌습니다. そのことを電話で連絡を受けた佐々木先生ご夫妻は言葉にできないよう 아내와 な衝 함께 撃を受けました。 그 바다에 가서 시체를 찾았지만 奥さんと一緒に千葉に行き死体を探しました。 5일 동안 시체는 나타나지 않았습니다. しかし何日間もその死体は出てくることがありませ 그 んでした。 기간 동안에 이분에게는 기도의 시간이었습니다. その間、このご夫妻には祈りの時間でした。 하나님 어찌하여 내 아들을 데려가셨습니까? 神様、どうして私たちの子供を連れて行ったのですか。 그런 눈물을 흘리면서 포기하지 않고 시체를 찾았습니다. しかしご夫妻は諦めることなく涙ながらに探しました。 9일 만에 시체가 바다 깊은 속에서 드러났습니다. そして9日目にその死体が見つかりました。 그분은 눈물을 흘리면서 이런 간증을 했습니다. 先生は涙を流しながらこのように証しをされました。 아들이 9일 만에 물속에서 나왔는데 我が息子が9日目に海から上がってきたけれども、 십자가의 모습을 하고 나왔다는 거예요. 両腕をこのように上げて十字架のように彼は海に上がってきました。 6개월 전에 기도가 생각이 났답니다. その事故の6ヶ月前にある思いが浮かんだそうです。 기도를 하는데 하나님이 내가 내 아들을 데려간다. 先生が祈っている時、神様が自分の息子を連れて行ってしまう。 열흘 후에 또 그런 기도를 하는데 하나님이 내가 너를 내 아들을 데려가겠다. 10日後にもまた同じような思いが祈りの中で浮かんできました。 또 한 번 내 아들을 데려가겠다. そして3回目にもまた神様が我が息子を連れて行ってしまう。 그래서 그 아들은 떠났다는 것입니다. そして実際にそのご子息は天国に帰られました。 그리고 기도를 계속 해보니까 しかしご夫妻はずっと祈り続けていました。 그 대신 아오모리에 부흥을 주겠다. しかし神様はその代わりにこの青森を祝福する、リバイバルすると約束してくださったそうです。 아들을 잃었지만 息子は失われましたが、 하나님은 이 아들 이분에게 큰 선물을 준 거예요. その代わりに神様は偉大なプレゼントを準備しておられたということです。 그것은 아오모리의 부흥입니다. それは命をかけた神様の青森への祝福なのです。 성취보다 중요한 것은 의미입니다. 達成することよりもっと大切なことは
意味であります。 그 아들이 신학교를 가고 목사가 되고 하나님의 큰 일을 하는 것도 중요한 일이지만 彼が進学校に行き牧師になり神様の偉大な仕事をすることも大切ですが、 사사기 목사님은 처음으로 하나님의 심정을 깨달았다는 거예요. しかしその事故を通して佐々木牧師は神様の父なる神様の心を理解したそうです。 이삭을 바친 아브라함의 마음, イサクを捧げたアブラハムのその心、 예수 그리스도 아들을 죽이신 하나님의 마음, 御子イエス・キリスト様を捧げられた父なる神様のその愛、 그것은 비극이 아니었다. それは悲劇ではなく 희망이고 축복이었다. それは希望につながり祝福につながることである。 우리는 그 간증을 듣고 같이 눈물을 흘렸습니다. 私たちはその証を聞いて一緒に涙を流しました。 왜 사람들은 불행한가? なぜ人々は不幸なのでしょうか。 인생은 쾌락이 아니라 감동이라는 사실을 모르기 때문에 그렇습니다. 人生はまた快楽ではなく感動が大切である。 대부분의 사람들이 성공하고 돈을 벌면 어떻게 합니까? 多くの人は成功しお金を稼いでその後何をするでしょうか。 당연히 쾌락을 추구합니다. 多くの人は快楽を追求します。 술, お酒、 도박, 博打、 마약 麻薬、 이런 데 손을 대기 시작합니다. そのようなものに手を出し始めます。 여자에게 가까이 가기 시작합니다. 女性の近くに行きます。 속도가 쾌락이 행복이라고 생각하기 때문에 그렇습니다. 快楽が幸せをつかめると思っているからそのようにします。 속도는 우리에게 쾌락을 줍니다. スピードは私たちに快楽を与えます。 성취도 우리에게 쾌락을 줍니다. 達成も私たちに快適さを与えます。 사람들은 쾌락을 향하여 질주의 고개를 합니다. 人々はその快楽に向かって追求を求めます。 그러나 그 쾌락은 순간적이요, しかしその快楽とは瞬間的であり 허무하고 虚しく 무의미합니다. 無意味なものであります。 쾌락보다 중요한 것은 감동입니다. 快楽より大切なものは感動であります。 사람들이 목말라 하는 것은 무엇입니까? 人々が乾いているものは何なのでしょうか。 눈물이 있는 감동, 涙のある感動、 가슴이 찡한 감동, 胸をジーンとさせるような感動、 코끝이 시큰한 감동이 필요로 한 거예요. 鼻先がもう熱くなるようなそのような感動です。 우리가 불행한 것은 쾌락이 없어서가 아니라 감동이 없기 때문에. 私たちが不幸なのは快楽がないためではなく感動がないためなのです。 적어도 자기 인생에 있어서 내 삶에 내가 감동해야 됩니다. 少なくとも自分の人生に皆さん感動がなければいけないのです。 여러분이 살고 있는 삶에 감동이 있습니까? 皆さんが生きているその人生に感動があるでしょうか。 아니면 지루하고 허무하고 아니면은 고통스러운 것입니까? そしてもしかしたら虚しさと苦しみだけが人生を覆っているでしょうか。 아무리 힘들고 어려워도 いくら苦しくても 목적이 있고 目的があり 방향이 맞고 方向がしっかり 의미가 してい 있으면 る意味があるなら 감동이 있습니다. 감동가 가난해도 감동이 있습니다. 貧しくても感動があるのです。 병들어도 감동이 病が 있습니다. あっても感動があるのです。 우리가 필요한 것은 私たちが必要なのは 감동이에요. 感動なのです。 내가 불행한 것은 쾌락이 없어서가 아니라 감동이 없어서 그런 거예요. 私が不幸なのは快楽がないためでなく感動がないためなのです。 또 한 가지 우리가 불행한 이유가 있습니다. もう一つ私たちが不幸な理由があります。 인생은 소유가 아니라 나눔이라는 사실을 모르기 때문에 그런 것입니다. 人生とは所有ではなく分かち合うということを知らないためであります。 일반적으로 대부분의 사람들은 행복은 소유에 있다고 생각을 一 합니다. 般的に多くの人は幸せとはたくさん所有することだと思ってい 내가 ます。 불행한 까닭은 소유가 없기 때문이라고 自 생각을 分が 합니다. 不幸なのは多くのものを所有できないからだと思っています 집이없고 。家もなく、 차가 없고 車もなく、 옷이 없고 服もなく、 명예가 없고 名誉もなく、 돈이 없기 때문이라고 생각합니다. お金がないためだと考え 나는 てい 다른 ます。 사람보다 더 많이 소유해야 하고 私はもっと多くのものを所有し、 같은 옷이라도 명품을 입어야 하고 同じ服でもブランドを着 같은 なければいけない。 자동차라도 브랜드 차를 타야 한다고 同じ車で 생각합니다. も高級車に乗らなければいけない。 이것이 내가 불행하게 된 이유입니다. それが私たちが不幸になる理由なのです。 진정한 행복은 소유가 아니라 나눔입니다. 本当の幸せとは所有ではなく分かち合う 어려울수록 ことです。 나누어야 하고 難しい中で分かち合わなければならな 힘들수록 く、 짐을 서로 져야 합니다. 辛い中でお互い分かち合わなければならなく、 나눌수록 행복이 커지고 そして分かち合う時に幸せが 감동이 生み出され 커지고 感動が増えが 의미가 커집니다. 意味が深くなっていくのです。 소유는 지옥의 비밀입니다. 所有とは地獄の秘密なのです。 그러나 나눔은 천국의 비밀입니다. しかし分かち合うということは
天国の秘密なのです。 하나가 둘이 되고 二人が一つになり、 둘이 넷이 됩니다. 二人が四人になり、 물질도 나누고 物質も分け与え、 우리 시간도 나누고 自分の時間も分け与え、 건강도 나누고 空間も健康も分け与え、 내가 하나님이 주신 은사도 나눌 때 神様がくださった自分の才能も分け与えるとき、 행복이 이슬처럼 내 옷을 적시는 その 것입니다. 時幸せがこの服のように自分を包んでいくようです。 이제 5번째 중요한 얘기를 하고 싶습니다. 5番目の大切なポイントは、 행복은 인간이 만들지 못한다는 거예요. 幸せとは人間が作り上げることができないということなんです。 후유노 소나타는 행복할 것 같으세요? 冬のそなたがみんな幸せように見えますでしょうか。 아까 발레 했죠? 先ほどバレエをされましたけれども、 로미아 줄리엣의 얘기를 한 거예요. ロミエとジュリエットのストーリーを踊ってくださいました。 로미아 줄리엣은 행복했을까요? ロミエとジュリエットは本当に幸せだったのでしょうか。 죽기망정이지 死んで終わってしまいました。 살아있으면 항상 싸웠을 거예요. でもロミエとジュリエットが生きていたらいつも喧嘩をしていたかもしれません。 진짜 행복은 本当の幸せとは、 변하지 않는 행복은 変わらない幸せとは、 손에 완전히 잡히는 행복은 手にしっかりつかめる幸せとは、 내게 없어요. 私たちの中にはないのです。 나를 지으신 하나님에게 있어요. 私たちを作られた神様から与えられるものなのです。 당신이 만약 하나님을 만난다면, 皆さんがもし神様と出会うなら、 당신이 만약 하나님을 믿는다면 もし皆さんが神様を信じるなら、 하늘에서 축복이 여러분에게 쏟아질 것입니다. 天から大いなる祝福が皆さんに注がれるのです。 더 이상 목말라하고 もう乾くことは 더 な 이상 괴로워하고 く、もう疲れることはなく、 더 이상 갈등하지 もう 않는 葛藤しなくなく、 영원한 행복을 永遠の幸せを 사람이 주는 것이 아니라 人々が与えるのではなく、 하나님이 주십니다. 神様がくださる幸せ。 그러려면 하나님이 어떤 분인가를 알아야 합니다. それでありましたら、私たちは神様がどのような方かを知らなければいけませ 이 ん。 세상에 태어나서 하나님 안 믿는 사람 어디 있어요? この世の中で神を信じない人がどこにいるでしょうか。 돌 보고도 절을 하고 石に向かって崇拝し、 집을 보고도 절하고 大きなものに向かって 우상을 보고도 절하고 お辞儀し、偶像に向かっ 태양을 て 보고도 절하고 太陽に向 달을 かって 보고도 절하고 소라니 별을向かって 보고도 절하고 月星に向かって 바다를 보고도 절하는 거예요. 海に向かっても拝し、 얼마나 인간이 신이 그리우면 그런 신들을 다 신이라고 하나님이라고 생각하겠어요. なんと人の心はそれだけ神を求めて生きているのでしょうか。 그러나 그 하나님은 나에게 아무것도 주지 않아요. しかしそのような神々は自分たちに何も与えることはありません。 중요한 것은 진짜 하나님은 한 분이라는 것입니다. 大切なことは、誠の神は一人だということです。 인간이 만든 신은 진짜 신이 아닙니다. 人間が作った神々は本物の神ではないのです。 생각해 보세요. 인간이 만든 신이 어찌 진짜 하나님이겠습니까? 皆さん考えてみてください。人間が作った神々がどのように神となることができるのでしょうか。 하나님은 여러분일 수 없어요. 神は人間になるたくさんあることではないのです。 자연도 하나님이 아니에요. 自然も神ではないのです。 어떤 사람은 인간을 하나님으로 섬겨요. ある人は人が神だと考えている人もいます。 그렇지 않습니다. しかしそうではありません。 하나님은 오직 한 분이십니다. 神様はただ一人の方であります。 진리가 하나이듯 真理が一つなように、 어머니가 한 분이시듯 母が一人なように、 태양이 하나이듯 太陽が一つのように、 하나님은 한 분이십니다. 神様も一人なのです。 여러분 돌에게 절하지 마세요. 皆さんも石に向かって拝しないでください。物に向かって拝しないでくださ 자연에게 い。 절하지 自 마세요. 然に拝しないでください。 사람에게 절하지 人 마세요. 々に向かって拝しないでください。 진짜 하나님에게 절하세요. 本当の神様に向かって礼拝を捧げてください。 진짜 하나님은 本当の神様は 눈에 안 보인다는 것입니다. 目には見えません。 내가 눈으로 볼 수 있고 自分が目に見えて 귀로 들을 수 聞 있고 こえて 손으로 만질 수 있는 것은 가짜입니다. 手で触れるものは皆偽りなのです。 그건 내가 만들었기 때문에 それは人が作ったものだからで 그건 す。 가짜입니다. それは全て嘘なので 진짜 す。 하나님은 本当の神様とは 영이시기 때문에 霊であります。 보이지 않으신 분이십니다. だから見ることができないの 첫째 です。 그분은 한 분이신 そ 하나님이십니다. の方は一番目に一人だと 두 いうこと 번째 です。 그분은 보이지 않는 영이십니다. 二番目は神様は霊で見えないということです。 세 번째 하나님은 무서운 분이 아니십니다. 三番目、神様とは恐ろしいような方ではないのです。 내가 잘못하면 벌을 주고 自分が間違えた時に罰を与えるような、 야단치고 怒り、 심판하는 하나님이라면
ひどく審判だけをするような神では 어찌 하나님이겠습니까? どうしてそのようなものが神であるのでしょうか。 진짜 하나님은 사랑이십니다. 本当の神様は愛であります。 영원한 사랑이십니다. 永遠の愛を持たれた 내가 方です。 무슨 죄를 짓지라도 용서하시고 私たちがどのような罪を犯し 내가 ても許して 위기에 ください。 빠졌을 때 보호하시고 危機の中に私たちを助けてくださり 나를 축복해 주시는 분이 하나님이십니다. 私たちを祝福してくださる方が神様なのです。 네 번째, 4番目に 하나님은 우리가 부르면 응답하신다는 것입니다. 神様は私たちが呼んだ時確かに答えてくださる方なのです。 하나님은 여기 계셔요. 皆さん、神様はこの場におられるのです。 우리와 함께 계시고 私たちと一緒におられ、 우리를 위해 계시고 私たちの中におら 우리 れ、 안에 계시는 분이십니다. 私たちと一緒におられる方なのです。 우리가 부르면 대답하십니다. 私たちが呼ぶ時答えてくださる方なのです。 우상은 대답하지 않습니다. しかし石の神は答えてくれません。 돌멩이가 무슨 대답을 岩 하겠습니까? がどのように答えることができるのでしょ 나무가 うか。 무슨 대답을 木が 하겠습니까? どのように答えるのでしょうか。 자연이 무슨 대답을 自然が 하겠습니까? どのように答えるのでしょうか。 인격이 아니면 대답하지 않습니다. 人格がなければそれは答えることができないんです。 대답한다는 뜻은 答えるということは 인격이라는 말입니다. 人格があられるということなのです。 그런 하나님을 만나면 そのような神様と出会うときに 더 이상 외롭지 않습니다. もう寂しいことはありません。 더 이상 허무하지 않았습니다. もう虚しくはないのです。 죽어도 괜찮아요. 死んでももういいと思うのです。 제가 여러분에게 부탁할게요. 私は皆さんにお願いがあります。 잘 죽으세요. 皆さん、死に方をちゃんと整えてください。 죽음은 영혼을 여는 문이에요. 死とは永遠に向かう門であるのです。 저는 간암 수술을 7번 했습니다. 私は肝臓がんの手術を7回しました。 이번에도 대수술을 했습니다. 今回も大きな手術を受けてきたばかりです。 3개월 만에 다시 살아났어요. 3ヶ月、手術後3ヶ月目にやっと立つことができました。 요코하마 러브소나타에서 처음 설교했어요. 7月の横浜のラブソナタで初めて手術後説教をしました。 저는 일주일에 3번씩 투석을 합니다. 私は1週間に3回透析を受けております。 어저께도 투석을 하고 비행기 타고 여기 왔어요. 昨日も透析を受けて飛行機に乗ってここに来ました。 병은 나를 불행하게 못합니다. 病は私自身を不幸にすることはできません。 저는 죽음을 여러 번 겪었어요. 私は死に何回も瀕しました。 죽음은 나를 불행하게 하지 못해. しかし死は私を不幸にすることはできません。 내게 하나님이 있기 때문에 그렇습니다. なぜなら私に神様がおられるからです。 나는 누군가를 사랑하기 때문에 행복합니다. 私は誰かを愛するために幸せなのです。 아오모리와 나와 무슨 상관 있어요? 青森と私がどのような関係があるでしょうか。 하나님의 사랑의 파도에 실려 여기까지 왔어요. しかし神様の愛の波によって私たちはここまで押し寄せられてきました。 한국에 우리 온누리교회 성도들이 이번에 300명이 오셨어요. 韓国から私たちの教会のメンバーが300人青森にやってきました。 왜 여기 왔겠습니까? なぜ彼らは来たのでしょうか。 사과 먹으러 왔겠어요? リンゴを食べに来たのでしょうか。 사과는 서울도 있어요. リンゴはソウルにもあります。 관광하러 왔겠어요? 観光しに来たのでしょうか。 아니, そうではありません。 한 번도 본 일이 없는, 一回も会ったことのない、 알지도 못하는 知らない 여러분을 사랑하기 때문에 皆さんを愛するためにここに来ました。 그 사랑에 부풀러서 その神様の愛につかまれて、 그 사랑에 감동이 되어서 その神の愛に感動して、 한 번도 본 일이 없는 여러분에게 一回も会ったことのない皆さんに、 찾아온 거예요. 皆さんを探しにここまで来たのです。 그것이 러브소나타예요. それがラブソナタです。 그러면 어떻게 하나님을 진짜 하나님, 가짜 하나님 말고 가짜 하나님은 가짜 행복을 줘요. 偽りの神々は偽りの幸せを与えます。 어떻게 하면 진짜 하나님을 믿을 수 있을까? それでは本当の神様とどのように出会うことができるのでしょうか。 첫째, 이성으로는 몰라요. 一番目に理性ではそれは 이성은 자연과학을 압니다. 理性はそれを全て知ることはできません。 하나님은 몰라요. 神様を理性で知ることはできません。 합리성으로 하나님을 몰라요. 合理性によって神を知ることはできません。 인간의 지식과 지성으로 하나님을 몰라요. 人間の知性によって知識によって神を知ることはできません。 그럼 하나님 어떻게 알아요?
それでは神様をどのように知ることができるのでしょうか。 눈에도 안 보이고 目に見えなく、 귀에 안 들리고 聞こえなく、 손을 만져도 만질 수 없는 그분을 어떻게 믿을 수 있어요? 手で触ることもできないその神様をどのように知ることができるので 이것이 しょう 오늘 か。 밤 여러분의 문제예요. 今日これが私が皆さんに与える質問で 하나님을 す。 한 번도 불러보지 못했던 사람, 一回も神様を呼んだことがな 내 い人が、 조상 대대로 하나님을 안 믿었던 사람, 先祖代々この神を知らなかった人々、 그분들이 어떻게 하나님을 믿을 수 どの 있을까요? ようにこの神様と出会うことができるのでしょうか。 오직 한 가지예요. 一つの道だけです。 믿음이에요. 信仰であります。 나는 오늘 여러분에게 믿음이 있게 되기를 바랍니다. 今日私は皆さんが信仰を持たれることを願っております。 두 번째, 어떻게 하나님을 알 수 있을까요? 2番目にどのように神様と出会うことができるのでしょう 하나님과 か。 내 사이에 가로막힌 담을 헐어야 돼요. 神様と私たちの間にあるその塀を取り除かなければいけないのです。 하나님과 나 사이에 전파를 막고 관계를 막는 담이 있어요. 神様と私たちの関係を隔てるそのような塀があるのです。 그게 죄입니다. それは罪と呼ばれるものです。 죄란 무엇일까요? 罪とは何でしょうか。 그것은 우리가 거짓말하고 살인하고 간음하는 것을 의미하지 않습니다. それは私たちが嘘をついたり殺人したり姦淫するそのようなことだけではありません。 그것은 죄의 작은 부분에 속합니다. それは罪の小さい部分に所属するものです。 성경은 도덕적 실수와 허물을 죄라고 말하지 않습니다. 聖書は道徳的なそのような罪がそれが罪だけではないと言っています。 진짜 죄는 本当の罪とは 우리가 하나님을 떠난 거예요. 神様から私たちが離れていくことなのです。 언제 떠날지 모를 정도로 까맣게 잊어버렸어요. いつ私たちが離れたのかも知らないぐらい私たちは離れ 하나님 てしまい 없이 ました。 살았어요. 神様なくし私たちは生きています。 하나님의 이름을 기억도 못해요. 神様の名前も知らない状況になってしま 하나님 いました。 건망증에 걸렸어요. 神様を知らない本当に状況になってしまったので 나를 す。 만드신 하나님 이름을 불러보려면 두려워요. 自分を知っているその神様を呼ぶことも恐れを持っているのです。 그것이 죄예요. それが罪なのです。 여러분, 皆さん、 아담과 이브가 에덴을 떠났어요. アダムとイブがエデンの園から離れていきました。 그 후로 하나님을 잃어버렸어요. その後から彼らは神様との関係をなくしてしまいました。 우리는 하나님의 품을 떠났어요. 私たちも神様の胸から離れてしまい 그리고 ました。 우상을 섬기고 そ 살아왔어요. して偶像に仕えて生きています。 하나님은 기억도 나지 않아요. 神様のことを考えることもできなくなってしまいました。 가장 큰 죄는 一番大きな罪は 탕자가 아버지 품을 떠난 거예요. 家出をした息子のように出て行ってしまったということなの 우리가 です。 하나님을 떠난 거예요. 私たちも神様から離れていってしまったのです。 세월이 한참 지난 후에는 歳月が長く過ぎてしまったその後、 하나님을 거부하고 神様を拒否し、 하나님을 무시하고 神様を無視し、 내 중심대로 살아온. 自分中心に生きてきてしまったの 한번 です。 생각해 보세요. 皆さん考えてみてください。 하나님을 안 믿으면 누구를 믿을까요? 神様を信じなければ誰を信じているのでしょうか。 자기 믿죠. 自分自身を信じています。 내가 하나님. 自分が神となり、 그게 불안하면 옆에 사람을 믿어요. それが不安な時には横の人を信じようとします。 그게 불안하면 돈을 믿어요. それが不安になったら今度はお金を信用とします。 여러분, 이 죄가 내 안에 있다는 걸 인정하십시오. 皆さん、このような罪が自分の中にあるということを受け入れてください。 나는 하나님을 거부했습니다. 自分は神様を拒絶しました。 하나님을 거부하고 하나님을 잊어버렸습니다. 神様を拒み、神様を忘れてしまいました。 내 뜻대로 살았습니다. 自分の思い通りに生きてきま 내 した。 마음대로 自 살았습니다. 分の思うように生きてきました。 그래서 불행해졌습니다. ですから不幸になってしまいました。 이것이 죄를 인정하는 거예요. これが罪を認めるということなのです。 죄를 인정하라는 말이 뭐 앉았다 일었다 100번 하라는 소리가 아니에요. 罪を認めるということは立ったり座ったりそのように行動することではないのです。 나는 하나님을 잊어버리고 私は神を忘れてしまい、 경배하지도 않고 礼拝をすることを忘れ、 내 마음대로 살았습니다. 自分の思い通りに生きてしまった。 그 자체가 죄예요. それ自体が罪なのです。 회개란 무엇일까요? 悔い改めとは何でしょうか。 하나님을 떠난 것이 죄라고 한다면 神様から離れたということがもし罪であるならば、 하나님께로 돌아가는 것이 회개입니다. 神様に戻るということが悔い改めなのです。 내 마음대로 산 것이 죄라고 한다면 自分の思い通りに生きてきたことが罪だというならば、 이제 하나님의 뜻대로 살겠다고 선언하는 것입니다. 神様の御心の通りに生きる、それが悔い改めなのです。
그때 하나님이 여러분의 마음속에 다시 들어오십니다. その時もう一度神様が皆さんの心の中に入ってきてくださるので 사랑하는 す。 아들아, 愛する息子よ、 사랑하는 딸아, 愛する娘よ、 내가 너를 사랑하노라. 私があなたを愛する、 내가 너를 기다리노라. 私はあなたを待っている。 마지막으로 最後に 하나님을 믿는 방법은 神様を信じる方法は 예수 그리스도를 영접하는 것입니다. イエス・キリストを受け入れるということです 예수 그리스도는 어떤 분이십니까? イエス様はどのような方でしょう 그분은 か。 하나님의 아들이십니다. その方は神の御子でありま 그분은 す。 하나님이십니다. その方は神であるのです。 우리를 구원하기 위하여 인간이 되셨습니다. 私たちを救うために人間になられたのです。 여러분, 인간은 하나님이 될 수가 없어요. 皆さん、人間が神になるということはありえません。 우리가 인간이기 때문에. なぜでしょうか。私たちが人間だからです。 그러나 하나님은 인간이 될 수 있어요. しかし神は人間となることができるのです。 그분이 하나님이기 때문에. なぜならその方は神様だからです。 예수 그리스도는 하나님의 아들이십니다. イエス様は神様の御子であられます。 그분은 하나님이십니다. その方は神様であられ 우리를 ます。 위하여 인간이 되셨습니다. 私たちのために人間となられたのです。 세상에 오셔서 십자가에 못 박혀 돌아가셨습니다. この地上に来られ十字架にかかって死んでくださいました。 예수님 자신의 죄 때문이 아니라 우리 죄 때문에 イエス様ご自身の罪のためではなく 그는 私たちの 십자가에 罪 못 のため 박혀 に 돌아가셨습니다. 十字架にかかって死んでくださったの。そして大切なことは 그가 다시 살아났다는 것입니다. そのイエス様はもう一度生き返られたということなんです。 지구상에 この地球上 어떤 の 성자도 どのような聖者も 죽었다가 살아난 분 한 분도 없습니다. 死んで生き返ったものはないということです。 오직 예수 그리스도 한 분이십니다. ただイエス・キリストその方だけであります。 그분은 살아계셔서 その方は復活し 지금 우리와 함께 계십니다. 今私たちと一緒におられるの 누구든지 です。 예수 그리스도를 나의 주님 나의 하나님으로 믿는 자는 誰であっても私の主はイエスだと答える告白する者は 하나님의 자녀가 된다고 말했습니다. 神様の子供となれると聖書に書いてあります。 오늘 제가 여러분에게 드리고 싶은 얘기는 다 했습니다. 今日私が皆さんに語りたい話は全部終えました。 예수 그리스도를 영접하면 イエス様を受け入れるときに 하나님이 주시는 참된 평화가 여러분의 영혼에 스며들기 시작할 것입니다. 神様が与えてくださる永遠なる平安が皆さんの心を満たしてくださいま 죄를 す。 인정하십시오. 罪を受け入れてください。 내가 하나님을 안 믿고 있다는 사실을 인정하십시오. 自分がその神様を信じていないという事実をまず受け入れてください。 하나님의 이름을 불러본 지가 너무 오래됐습니다. 神様ということを呼んで私はだいぶ時間が経ってしまった。 성경은 그것을 죄라고 말합니다. 聖書はそれを罪だと書いてあります。 그것을 인정하는 것이 회개입니다. それを認めることが悔い改めです。 이제는 내 뜻대로 안 살고 これからは自分の思い通りに生きず 하나님의 뜻대로 살겠습니다. 神様の御心のように生きたいと思います。 오늘 이런 결정을 하시는 분이 혹시 계십니까? そのように心に決心される方が皆さんの中でいらっしゃ 만약에 いま 제 すでしょう 설교를 か。 듣고 そのように決心される方は 나는 죄인입니다. 自分は罪人である。 내 뜻대로 살았습니다. 今まで自分の思い通りに生きてしまっ 내 た。 마음대로 살았습니다. 自分の考え通り生きてきてしまった。 이제 하나님 뜻대로 し 살겠습니다. かしこれからは神様の御心のために生きます。 이제는 하나님의 방법대로 살겠습니다. これからは神様の導きによって生きたいと思います。 나는 죄인이지만 自分には罪があるけれども 예수님께서 내 죄를 위하여 십자가에 못 박혀 돌아간 것을 믿고 イエス様が十字架にかかって死んでくださったことを信じ 하나님 앞에 나가겠습니다. 神様の前に出ていきたいと思います。